อัดกาวก่อนแล้วจั่งสิใส ให้บ่มีรอยเงาแตก โอ้ย อันนี้เป็นตัวแล้วนะครับ เป็นโครงขึ้นมาแล้วที่ EP ไหนก็ไม่รู้ครับ จำไม่ได้แล้ว กะข้างหลังนี่ โอ้ มันกะแตกหลายอยู่ดีเนาะ แตกหลาย เพราะไม้มันผ่าแล้วมาเฮ็ดเลยเนี่ย แต่ตอนนี้มันดีแล้ว ดีแล้ว ถืกแดดหลายกว่านี้ แตกหลายกว่านี้ นี่ยังไว้ในตัว ถ้าว่าผมสิว่าให้มันแบบเจาะหลังได้บ่ ได้ แบบว่าบ่อยากให้ข้างหน้ามันมี ให้มันเรียบไปเลยนะ ได้ เจาะหลัง เจาะหลัง เปิดโปร่งหลัง เออ เปิดโปร่งหลัง มันสิได้ใส่พวกอุปกรณ์นี่ บ่ต้องเปิดโปร่งหน้า เปิดโปร่งหลังก็ได้ เป็นฟินโปร่งคือเก่า แล้วไอ้ฮอยที่ว่ามันแตกนี่สิเฮ็ดแนวใดเนี่ย อัดกาวอย่างเดียว อัดกาว อัดกาวขี้เลื่อย ให้มันแข็งดีๆ จั่งใส เก็บรายละเอียด มันจะมีรอยแตกอยู่หลายจุดเหมือนกันนะครับ ตรงเนี้ย ช่างต้องเก็บก่อน เก็บพวกรอยแตกอะไรอย่างนี้ก่อน ไม้คือผ่ามา ผ่าเฮ็ดเลย มันสิมีรอยร้าว แม่นครับ อันนี้สีมันสวยนะครับ สีเหลืองดีจังเลย อันนี้อ้ายสิเอาออกอีกบ่ คือเจียนออกหน่อยนึง คือมันความมาตรฐานมันต้องนิ้วเดียว ประมาณนิ้วนึงเนาะ นิ้วนิด เออ แล้วเดี๋ยวผมไปขัดเอา เออ ต้องขัดหลังสโลป ขัดหลังสโลปไป เออ นี่มันคันมือเด็กน้อยปุ๊บมัน บ่ได้ บ่ได้ มันหนัก มันเต็ม มันเต็ม มันโพด นิ้วนึงมันกำลังดี ความมาตรฐานมันก็ต้องนิ้วนึง พิน เดี๋ยวมันสิมีไม้คาบ แม่น อันนี้ก็เฮ็ดเรียบไปเลยเด้อ บ่ต้องเจาะเด้อ เดี๋ยวผมไปอันนั้นเอาใหม่ โอเค เดี๋ยวผมเจาะเอาใหม่ ผมนี่ก็